ఏంట్రా నువ్వు నేను రాత్రి డేట్ చేశాడు తెలుసా? ఏం చేశాడు రా? నేను రాత్రి కాల్ చేసి యాక్షన్ లేదన్నాడు. అక్కడికి వెళ్ళి చూస్తే ఏమీ లేదు, జోక్ చేశాను అంటున్నాడు. అలా ఎవరైనా చెప్తారా? రాత్రి మా నాన్న ఏమన్నారు తెలుసా? ఫ్రెండ్స్ ఎవరు రారు, అందరూ నిన్నే యూజ్ చేసుకుంటున్నా అన్నారు. అందుకే నేను నైట్ ఇటు ఫోన్ చేసి ప్రూవ్ చేసుకున్నాను. ఏదో ఉందని టెన్షన్తోనే చంపిస్తున్నట్టున్నావు. చెప్పు నాన్న. అవునా, సరే వస్తానుండు. ఏమైందిరా? కోపంలో నాన్నపై బాబాయ్ చేసుకున్నానంట. నేను అర్జెంట్గా వెళ్ళాలిరా. ఆగరా, నేను కూడా వస్తాను. అరే వద్దురా, అక్కడ నీకు తెలిసిన వాళ్ళు ఎవరు లేరు. మీ నాన్నకి నువ్వు ఒక్కడవే కొడుకువి. పోనీ మీ నాన్నకి ఫోన్ చేయరా. ఒక నిమిషం రా, చేస్తాను. హలో నాన్న, మన రాజుగడ ఇంట్లో గొడవ ఏదో అయ్యిందంట, నేను వెళ్తున్నాను. సరే నాన్న. ఏమన్నారా మరి మీ నాన్న ఫోన్లో? నాన్న ఏమన్నారంటే, నీకు యాక్సిడెంట్ అయ్యిందని అబద్ధం చెప్పినా వాడు అంత దూరం నుంచి వచ్చాడు కదా, వాడి సమస్యలు ఉన్నప్పుడు నువ్వే కదరా ఉండాలి అన్నారు. నేను వెళ్తాను రా. ఇంకా ఏంట్రా అలా చూస్తున్నావు? పద, నీకు గొడవ అంటే నాది కాదేటి.